มพิธียิ่งใหญ่ ทำบุญไหว้บาตรสูง ศาสนิกชนคนตี้ใจ๋บุญ มีศรัทธาเกื้อหนุนศาสนาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์สีสองเมืองนี้เล่า เจดีย์ดอยตุง ดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจ๋ำลอง พร้อมกับตานศาลาถวายสิ่งปลูกสร้าง มีแหมหลายอย่างมากมายก่ายกอง ทุกอย่างเสร็จแล้วจะได้ฉลอง เพราะศรัทธาตังผองมาร่วมกั๋นกึ๊ดสร้าง จะถวายมอบไว้แก่พระศาสนาขององค์พระสัมมาสืบต่อไปนั้น และนอ จะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปอง ต๋ามแนวกึ๊ดของเถราจ๋ารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นกึ๊ด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้าสีสองเมือง อย่าก้านกุ่งรุ่งเรืองนันเนืองเหลือล้ำ และนอ ม่อนพระสีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มาก๋าย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสรรเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้า อิทธิบาทสี่ข้อแรก ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว ท่านกำลังฟัง และนอ ขอเชิญร่วมพิธีและร่วมงานบุญ งานยกยอดฉัตร ฉลองสมโภชเจดีย์สีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายทานศาลาพระเจ้าสีสองเมือง ตลอดจนสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าสีสองเมือง ดอยนางแก้ว เขตรอยต่อจังหวัดเชียงใหม่ เชียงราย ระหว่างวันที่ 18 ถึง 20 มีนาคม 2565 เจ้าภาพการก่อสร้างโดย คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศที่ได้ร่วมจิตอันเป็นกุศล พร้อมใจกันทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป็นสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าสีสองเมือง ดอยนางแก้ว สมแล้วดังเจตนาของเถราจารย์ในอดีตสืบสานแนวคิดครูบาอาจารย์ พระเดชพระคุณพระสุธร ปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณพระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเชียงใหม่ กำหนดการดังต่อไปนี้ วันอาทิตย์ที่ 13 มีนาคม 2565 ขึ้น 11 ค่ำ เดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ที่ 18 มีนาคม 2565 แรม 1 ค่ำ เดือน 6 เหนือ พุทธาภิเษก เหรียญพระเจ้าศรีสองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 18 นาฬิกา ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าศรีสองเมือง กวนข้าวทิพย์ สองตำรา สองหม้อ สองจังหวัด วันเสาร์ที่ 19 มีนาคม 2565 แรม 2 ค่ำ เดือน 6 เหนือ เป็นวันประกอบพิธียกยอดฉัตรประดิษฐาน เหนือยอดเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 นาฬิกาถึงเวลา 14 นาฬิกา เปิดโอกาสให้ประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว เวลา 14 นาฬิกา 39 นาที ประกอบพิธียกยอดฉัตรศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์ศรีสองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 18 นาฬิกา 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์และเสนาสนะ จนถึงเวลา 22 นาฬิกา ประกอบพิธีสวดเบิก วันอาทิตย์ที่ 20 มีนาคม 2565 แรม 3 ค่ำ เดือน 6 เหนือ งานแห่ครัวตานหัววัด จำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่ผ้าห่มพระธาตุเจดีย์ศรีสองเมืองของสองจังหวัด เพื่อห่มเจดีย์ศรีสองเมือง ในงานมีการแสดงซอ เล่าขานตำนานดอยนางแก้ว ประวัติการสร้างม่อนพระเจ้าศรีสองเมือง และยกยอครูบาอาจารย์ในอดีตที่ร่วมคิดร่วมสร้างจวบจนถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมการแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้นจึงขอเชิญชวนพ่อแม่พี่น้องพุทธศาสนิกชนทุกท่านได้ร่วมพิธีดังกล่าว เพื่อเป็นการบันทึกไว้เป็นครั้งประวัติศาสตร์ เป็นตำนานสืบสานเจตนาครูบาอาจารย์สืบไป ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกข ขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ วันจั๋นทร์ตี้ 7 เดือนมีนาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 6 เหนือขึ้น 5 ค่ำ เดือน 6 เหนือขึ้น 5 ค่ำ คร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกับญาติโยมตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา จะได้นำเรื่องราวของโชติกะเศรษฐี หรือว่าพระโชติกะ ความเดิมต๋อนตี้แล้ว พญาเจ้าเมืองพิมพิสาร เปิ้นโปรดตี้จะเสด็จไปทอดพระเนตรปราสาท แล้วก็ขุมทรัพย์ของโชติกะ แล้วก็ได้นำราชกุมารไปตวย ราชกุมารนี้ก็คืออาชาติศัตรูราชกุมาร นี่ศรัทธาญาติโยม ต๋อนตี้พญาเจ้าเมืองไปทอดพระเนตรชมปราสาทของโชติกะเศรษฐี โชติกะเศรษฐีก็หื้อพญาเจ้าเมืองเสด็จนำไปก่อน พญาเจ้าเมืองก็ว่า โอ้ มันเป๋นหยัง อันนี้มันเป๋นบ้านของท่าน หื้อนำไปเต๊อะ เนี่ย พญาเจ้าเมืองก็หื้อโชติกะนำหน้าเฮาไปเลย เนี่ย เฮากั๋ว กั๋วจะตกลงหลุม เนี่ย พญาเจ้าเมือง พระเจ้าพิมพิสารก็เดินตวยฮอยตี๋นของโชติกะ เพราะว่าปื๊นตังลุ่มนี่เป๋นแก้วมณี ผ่อลงไปนี่เหมือนเป๋นเหว นะ พญาเจ้าเมืองก็เลยกั๋ว ก็เลยขอเตียวตวยก้นโชติกะ ความเดิมนี่เถิงต๋อนนี้ ศรัทธาญาติโยมตังหลาย อาชาติศัตรูราชกุมารก็เกิดความสงสัยในใจ๋ว่า เออ นะ พระราชบิดาของเฮานี่ โอ้ ทำบ่ถูก เป๋นเถิงพญาเจ้าเมือง มีทรัพย์มากมาย แต่ว่าอยู่พระราชนิเวศตี้ทำด้วยไม้ แต่โชติกะคนนี้ คหบดีคนนี้ อายุยังน้อย มีปราสาทอยู่ มีรัตนะเจ็ดประก๋านประดับ ถ้าเฮาได้เป๋นพญาเจ้าเมืองเมื่อใด เฮาจะขับไล่คหบดีคนนี้ออกจากปราสาท แล้วเฮาจะมาอยู่แตน นี่ ความเดิมคืออย่างอี้ มาต่อกั๋นเลย ศรัทธาญาติโยม เปื้อเป๋นก๋านบ่หื้อเสียเวลา เมื่อพญาเจ้าเมือง พระเจ้าพิมพิสารเปิ้นเสด็จชมปราสาท ก็เถิงเวลาตี้จะเสวยพระกระยาหาร พญาเจ้าเมืองพิมพิสารก็ตรัสบอกหื้อเศรษฐีว่า ต้านเศรษฐี เฮาขอเสวยอาหารเจ๊าตี้บนปราสาทนี้เลยเน่อ โชติกะเศรษฐีก็กราบทูลว่า ข้าพระองค์ตระเตรียมไว้ล่วงหน้าแล้ว ทราบแล้ว บ่าเดี่ยวนี้ได้ตระเตรียมพระกระยาหารสำหรับถวายพระองค์ ขอพระองค์ได้พักผ่อนต๋ามพระราชหฤทัยเถิด พระเจ้าข้า เมื่อพระวรกายหายเหนื่อยแล้ว ก็เจิญเสด็จทรงสนาน ทรงสนานก็คือว่า อาบน้ำนะ ศรัทธาญาติโยม ต๋ามพระราชอัธยาศัย แล้วก็มาเที่ยวชมปราสาทแถม พระเจ้าพิมพิสารก็ทรงสนาน อาบน้ำอาบหยังแล้วก็มาเสวย นั่งบัลลังก์รัตนะ แต้นตี้เศรษฐีเกียมไว้หื้อ เป๋นแต้นนั่งเล่นภายใต้มณฑป หมู่เจ้าหน้าตี้ราชสำนักก็เอาน้ำมาล้างพระหัตถ์ เตรียมถวาย แล้วก็เอาภาชนะทองคำก้าตึง 100,000 กหาปณะใส่เข้ามาจัดเรียงรายถวายพญาเจ้าเมือง ภาชนะทองคำนี่ก็มีความพิเศษ คือเป๋นภาชนะนะ เวลาตักเข้าใส่นี่อุ่นอยู่หั้นตลอด อาหารแก๋งอะหยัง ถ้าตักใส่ถ้วยนี่นะ อุ่นอยู่หั้นตลอด เหมือนอาหารถูกอุ่นอยู่หั้น เหมือนเฮาจุดไฟหม้อนี่ หม้อไฟนี่ ท่านผู้ฟัง ถ้านำอาหารชนิดต่างๆ มาวางไว้บนภาชนะทองคำเนี่ย ภาชนะนั้นก็จะอร่อย ผู้ตี้บริโภคก็จะมีความเพลิดเพลิน เมื่อพญาเจ้าเมืองล้างพระหัตถ์ล้างมือแล้ว พระองค์จะเริ่มเสวย เศรษฐีก็ทูลแนะนำว่า ข้าแด่พระองค์ อันนี้บ่ใจ้โภชนะ อันนี้เป๋นข้าวปายาตน้ำน้อย พญาเจ้าเมืองเสวยข้าวปายาตแล้ว เจ้าหน้าตี้ก็นำภาชนะใส่อาหารอย่างอื่นๆ มา มาวางซ้อนๆ ๆ กั๋น พญาเจ้าเมืองก็เสวยต่อเนื่องบ่หยุดหย่อน โชติกะเศรษฐีหันแล้วก็รีบกราบทูลถึงความวิเศษของภาชนะทองคำนี้ ขอหื้อพระราชาหยุดเสวย เพราะถ้าบ่หยุด ทรงจะเป๋นอันตราย เพราะว่าก๋านย่อยอาหารจะบ่สมบูรณ์ จะเกิดอาพาธ จะมีก๋านประชวร ก็เกิดข้อครหากั๋น จะดูบ่เหมาะบ่ควร พระราชาเสด็จมาเสวยปราสาทตี้บ้านของโชติกะ กลับไปก็อาจจะทรงป่วย จะเป๋นก๋านบ่ดีกับหม่อมฉัน เนี่ย พระราชาก็เลยยอมหยุดเสวย มื้อนั้นเศรษฐีเป๋นคนเลี้ยง เลี้ยงดูข้าราชบริพารโดยอาหารอย่างดี ตี้พระราชาแล้วก็พระโอรสคืออชาตศัตรูราชกุมารได้เสวย พระราชาประทับนั่งสนทนากับโชติกะเศรษฐีแล้วก็ถามถึงภรรยา เศรษฐีก็กราบทูลว่า เธอยังบ่ฮู้ว่าพระองค์เสด็จมา ข้าพระองค์จะไปฮ้องภรรยามาเข้าเฝ้าพระเจ้าข้า เศรษฐีก็เข้าไปหาภรรยา แล้วก็แจ้งบอกว่าพระราชาเสด็จมา ทรงต้องก๋านปบ นะ ผู้เป๋นภรรยาก็ถามว่าพระราชาคือใผ นะ โชติกะเศรษฐีก็ตอบว่า คือคนตี้เป๋นเจ้านายของเฮานะกะ ผู้เป๋นภรรยาฟังกำอธิบายแล้วก็บ่ปอใจ๋ บอกว่า หมู่เฮาทำบุญกั๋นขนาด ยังมีคนเป๋นเจ้านายเฮาแหมกา หมู่เฮาคงทำบุญโดยตี้บ่มีศรัทธา ก็เลยเกิดมาในถิ่นตี้มีคนเหนือกว่าเฮา คงเป๋นผลตานตี้เฮาหื้อโดยตี้บ่ศรัทธาแน่ๆ ตั๋วเธอก็ถามสามีว่า ต๋อนตี้ฉันเข้าเฝ้าจะต้องเยียะอย่างใดพ่อง มีพิธีรีตองก่อ ผู้เป๋นสามีเศรษฐีโชติกะตอบว่า ตั๋วเธอต้องถวายบังคมเปิ้น จากนั้นก็หื้อกำพัดใบต๋าน ถวายงานพัดแด่พระองค์ นะ ภรรยาเศรษฐีเข้าเฝ้าพระราชาพระเจ้าพิมพิสาร ถวายบังคมแล้วก็จับพัดถวายงานพัด พัดก็คือหวี ญาติโยมเกยหันหนังจักรๆ วงๆ ก่อ คนตี้นั่งข้างนั่งหลัง เอาพัดหวีไปหวีมา อันเนี้ยเปิ้นฮ้องว่าถวายงานพัด ปัดลม ลมจากกลิ่นภูษาตี้โพกเศียรของพระราชา กระทบกับดวงต๋า ดวงต๋าบ่คุ้นกับแสงปกติ เกิดน้ำต๋าไหลออก พระราชาทอดพระเนตรหันน้ำต๋าไหลออกก็ถามว่า ท่านเศรษฐี ภรรยาของท่านคงมีความฮู้น้อย คงเก๋งว่าพระราชาจะมายึดทรัพย์สมบัติของสามีเสียละก้า ท่านจงปลอบโยน แล้วก็อู้หื้อนางเข้าใจ๋ตวยว่า เฮาบ่ได้มีเจตนาจะมายึดเอาทรัพย์อย่างใด เศรษฐีก็ทูลพญาเจ้าเมืองว่า ขอเดชะ ผู้เป๋นภรรยาของหม่อมฉัน นางบ่ได้ร้องไห้หรอกพระเจ้าข้า พระเจ้าพิมพิสารก็ถามว่า แล้วนางเป๋นอะหยังน้ำต๋าไหล โชติกะเศรษฐีทูลว่า ดวงต๋าของนางถูกลมผสมกับกลิ่นภูษาพระเจ้าข้า ต๋ามปกติเนี่ย ภรรยาของข้าพระองค์ใจ๊ชีวิตอยู่ด้วยก๋านอาศัยแสงจากแก้วมณีเต้าอั้น นางบ่เกยหันแสงสว่างของประทีปหรือว่าแสงสว่างจากดวงอาทิตย์เลย นางจะกิ๋นจะนอน จะเตียวก็อาศัยแสงจากแก้วมณีเต้าอั้น ส่วนพระองค์เป๋นสมมุติเทพ ยังต้องอาศัยแสงสว่างจากเปลวประทีปอยู่ แล้วพระเจ้าพิมพิสารก็ถามว่า เป๋นอย่างนั้น ท่านเศรษฐี เป๋นอย่างอั้นกา โชติกะเศรษฐีกราบทูลแล้ว แล้วก็บอกถวายแก้วมณี ข้าแด่พระองค์ ต่อไปขอพระองค์จงใจ๊แสงสว่างจากแก้วมณีนี้ผ่อเต๊อะ เสร็จแล้วโชติกะเศรษฐีก็ถวายแก้วมณีตี้มีก้าประมาณบ่ได้ ขนาดใหญ่เต้าแก่นบ่เต้า เอาหื้อพระราชาทอดพระเนตร พระราชาผ่อแล้วก็ตรัสว่า โอ้ ทรัพย์สมบัติของโชติกะเศรษฐีมีมากมายแต๊หนอ เสร็จแล้วก็เสด็จกลับวังไป หลายปี๋ต่อมา เจ้าชายอชาตศัตรูใหญ่ขึ้นมา สมคบคิดกับพระเทวทัต ปลงพระชนม์พระราชบิดาพระเจ้าพิมพิสาร พระเจ้าพิมพิสารทรงฮู้ว่าพระโอรสอยากได้ราชบัลลังก์ก็เลยสละหื้อ แต่เทวทัตก็ยุหื้อพระเจ้าอชาตศัตรูระแวงพระราชบิดา จะปิ๊กมายึดพระราชบัลลังก์ พระเจ้าอชาตศัตรูก็เจื้อ คุมตั๋วพระเจ้าพิมพิสารผู้เป๋นป้อเอาไปขัง ในตี้สุดก็สิ้นพระชนม์ พระเจ้าอชาตศัตรูเถลิงถวัลย์ราชสมบัติ เป๋นพญาเจ้าเมืองแตนป้อในแคว้นมคธ เป๋นพญาเจ้าเมืององค์ใหม่ วันนึ่งพระเจ้าอชาตศัตรูทรงดำริว่า ต๋อนตี้เฮาเป๋นละอ่อนเฮาไปตวยป้อ เฮาได้ไปหันสมบัติบ้านของโชติกะเศรษฐี ต๋อนนี้เฮาได้เป๋นใหญ่ เป๋นพญาเจ้าเมือง เฮาจะไปยึดบ้านของโชติกะเศรษฐีมาเป๋นของเฮา นี่ ก็หื้อมีก๋านจัดเกียมสิ่งต่างๆ ไว้ จัดเกียมกองทัพ เสนาบดีเตรียมกองทัพพร้อมแล้วก็ยกออกไป พระเจ้าอชาตศัตรูเสด็จไปเถิงก๋ำแปงแก้วรัตนะล้อมปราสาท พระเจ้าอชาตศัตรูทอดพระเนตรหันความเงางามของตั๋วเก่ากองทหาร ตี้สะท้อนแก้วก๋ำแปง ทันใดนั้นก็ใคร่ครวญหื้อดี ทรงกึ๊ดว่าสิ่งตี้หันคือกองทัพของมหาเศรษฐีเกียมตั้งรับไว้ ตี้จริงเป๋นเงาสะท้อน ทรงกึ๊ดว่ามหาเศรษฐีจะสู้ นะ ทรงบ่กล้าเสด็จเข้าไปใก้ก๋ำแปงรอดูท่าที บังเอิญวันนั้นเป๋นวันศีล โชติกะเศรษฐีได้บริโภคอาหารเจ๊าแล้วก็ออกไปตี้วัดเวฬุวัน ไปเข้าเฝ้าพุทธเจ้าฟังธรรม พระเจ้าอชาตศัตรูก็รอดูท่าทีอยู่นอกก๋ำแปงจัดเมิน ทรงหันว่า ตี้แต๊แล้วก๋องก๋ำลังตี้หันอยู่นั้นเป๋นเงาสะท้อนจากแก้วมณี จากแก้วเจ็ดอย่าง บ่ได้มีก๋านตั้งก๋องก๋ำลังไว้รอแต่อย่างใด พระเจ้าอชาตศัตรูก็เลยตัดสินพระทัยบังคับม้า วิ่งเข้าไปประตู๋จั๊นแรก มียักษ์จื้อว่ายมโมลี หันแล้วก็ถามว่า พวกท่านก๋ำลังจะไปไหนกั๋น แล้วสั่งยักษ์บริวาร 1,000 ต๋น แสดงตั๋วเป๋นมนุษย์โจมตี๋กองทัพของพระเจ้าอชาตศัตรูแตกกระจัดกระจาย จากนั้นยมโมลียักษ์ตี้เฝ้าอยู่ประตู๋จั๊นแรก ก็ไปบอกหื้อโชติกเศรษฐีฮู้ตั๋ว พระเจ้าอชาตศัตรูทรงม้าเสด็จหนีหมู่ยักษ์เข้าไปตี้วัดเวฬุวัน ขณะตี้พระพุทธเจ้าเปิ้นแสดงธรรมจบปอดี คนตังหลายก๋ำลังแยกย้ายออกวัด โชติกเศรษฐีหันพญาเจ้าเมืองขี่ม้ามาก็ เนี่ย พระราชามาก็จ๋ำเป๋นต้องลุกขึ้นต้อนฮับ โชติกเศรษฐีก็ทูลถามว่า มีเรื่องอะหยังกับข้าพระองค์กา พระพุทธเจ้าข้า พระเจ้าอชาตศัตรูก็ตรัสว่า โอ้ ดีแล้ว ต้านคฤหบดี ต้านสั่งหื้อคนของต้านโจมตี๋ก๋องทัพของเฮานี่ แล้วตั๋วต้านมามัวเมาเข้าวัดฟังธรรมอยู่ได้จาใด โชติกเศรษฐีก็ทูลว่า โอ้ ข้าแด่องค์สมมุติเทพ ยกก๋องก๋ำลังเสด็จไปยึดบ้านของข้าพระองค์กา พระเจ้าอชาตศัตรูก็ตรัสว่า แม่นแล้วกา เฮายกก๋องทัพยกก๋ำลังไปเปื้อจะไปยึดบ้านนี่ เศรษฐีก็ทูลว่า โอ้ ข้าแด่ต้านสมมุติเทพ ถ้าหม่อมฉันบ่เต๋มใจ๋ยกหื้อใผ ต่อหื้อพญาเจ้าเมือง 1,000 พระองค์ยกทัพมาไปยึดเอา ก็เอาไปบ่ได้พระเจ้าข้า พระเจ้าอชาตศัตรูฟังแล้วก็ซ้ำโขดขึ้นมาแถม ฮะ อย่างอั้นกา ตั๋วเฮาเป๋นพญาเจ้าเมืองก่อนเน่อ จะบอกหื้อเหีย แผ่นดินนี้เฮาจะเอาหยังได้หมด โชติกเศรษฐีก็บอกแหม โอ้โห ถ้าหม่อมฉันบ่เต๋มใจ๋นี่นะ ใผก็เอาไปบ่ได้ พญาเจ้าเมือง 100 ต๋น 100 คนเอาไปก็บ่ได้ เนี่ย หม่อมฉันบ่อยากเป๋นพระราชา เนี่ย เพียงแต่ต้องก๋านจะกราบทูลว่า ถ้าหม่อมฉันบ่เต๋มใจ๋ บ่ว่าจะเป๋นพระราชาหรือว่าโจ๋ร ย่อมบ่อาจจะเอาไปได้ เพียงเส้นด้ายเส้นนึ่งก็เอาไปบ่ได้ พญาเจ้าเมืองหา อั้นจะเป๋นพญาเจ้าเมืองแตนกา เอ๊ะ พระเจ้าอชาตศัตรูนะ โดนเตวทัตปั่นหัวลอ โอ้ เศรษฐีก็กั๋ว กั๋ว หม่อมฉันบ่ใค่เป๋นพญาเจ้าเมืองแตน บ่เอา บ่เอา ก้าเต้าอี้ก็กิ๋นตานดี สบายดี บ่เอา พญาเจ้าเมืองก็ถามว่า ถ้าต้านเต๋มใจ๋นะ เฮาเถิงจะเอาได้แม่นก่อ เศรษฐีก็ทูลหื้อพระราชาทดลองถอดแหวนตี้นิ้วของตั๋วเก่า ข้าแด่ต้านสมมุติเทพ ถ้าอย่างนั้นขอพระองค์ทรงทดลองเนาะ ตี้นิ้ว 10 นิ้วของหม่อมฉันเนี่ย มีแหวนนิ้วละวงละวง บ่าเดี่ยวนี้มี 20 วง หม่อมฉันบ่หื้อนะ พระองค์มีความสามารถก็ลองทดลองผ่อ ว่าแล้วพระเจ้าอชาตศัตรูมีก๋ำลังนัก ความใค่ได้ตวย เอเขาแม่นั่งกับปื๊นนะ ดึงนะ กระโดดก็ได้นะ ศรัทธาญาติโยม เปิ้นเนี่ยกระโดดสูงได้ 18 ศอกก่อนนะ พระเจ้าอชาตศัตรูนี่ แต่ก็ดึงแหวนออกจากนิ้วของโชติกเศรษฐีบ่ได้ ดึงไปลายใดก็บ่ได้ แหวนบ่ออกแม้แต่วงเดียว โชติกเศรษฐีก็ทูลว่า โอ้ ขอหื้อพระองค์ทรงจับผ้าผืนน้อยก๋างไว้ หม่อมฉันจะหื้อแหวนหมู่นี้ หื้อพระองค์ก๋างผ้า ก๋างผ้าสี่แจ่งเลย นะ เสร็จแล้วโชติกะก็เหยียดนิ้ว ยื่นมือ บ่ากองเหยียดคลี่นิ้วแบมือ ยื่นแขนไป แหวนก็หลุดออกมาตกใส่ผ้าตี้พญาเจ้าเมืองเขิงไว้หั้น เต๋มจ๋ำนวน 20 วง เนี่ย โชติกะเศรษฐีก็ว่า โอ้ อันเนี้ยข้าแด่สมมุติเทพ ถ้าข้าพระองค์บ่อยากหื้อใผ ใผก็บ่อาจจะนำไปได้เลย อย่างตี้พระองค์ทรงหันแล้วเนี่ย ถ้าเต๋มใจ๋หื้อเนี่ย ได้ อี้ลอ เมื่อเศรษฐีกล่าวจบ ก็นึกเถิงก๋านกระทำของพระเจ้าอชาตศัตรู ก็เกิดความสลดใจ๋ กึ๊ดว่า เออ พระราชาพระองค์คงบ่ยอมเลิกลาแน่เนี่ย นะ โชติกะเศรษฐีก็เลยตัดสินใจ๋ขอบวช ข้าแด่ต้านสมมุติเทพ ข้าพระองค์ขออนุญาต ขออนุญาตบวช ขอจงทรงอนุญาตหื้อข้าพเจ้าบวชเต๊อะ พระเจ้าอชาตศัตรูพิจารณาว่า อ้าว เฮาจะอนุญาตหื้อเจ้าบวช ถ้าบวชแล้วนี่ เฮาจะได้ยึดปราสาทได้อย่างสะดวก เมื่อพระเจ้าอชาตศัตรูกึ๊ดดีแล้วก็ตรัสว่า อ้าว เจ้าจงบวชเต๊อะ แล้วก็เสด็จออกจากวัดไป ฝ่ายโชติกะเศรษฐีเมื่อแยกย้ายจากพระราชาแล้วก็เข้าไปหาป้อแม่ขออนุญาตบวช เข้าไปขอบวชกับพระพุทธเจ้า บวชแล้วโชติกะบำเพ็ง บ่เมินบ่นานก็เป๋นอรหันต์ จากนั้นทรัพย์สมบัติต่างๆ เป๋นตี้น่าอัศจรรย์ อันตรธานหายไปเหียว่า ภรรยาก็มีหมู่เตวดานำตั๋วเอาไปตี้อุตรกุรุทวีปไปต๋ามเดิม ศรัทธาญาติโยมต้านตังหลาย อ้าว จบเรื่องนี้เนาะ วันพูกวันกานี่ก็บ่มีเนาะ แต่วันพูกนี้เป๋นต้านสาธิต ต้านสาธิตรายก๋านเปิ้นมีเหมือนเดิม แต่อาตมานี่ก็จะปะญาติโยมเพียงแค่เกิ่งชั่วโมง เวลาตี 3 เถิงตี 3 เกิ่ง แล้วก็เชื่อมสัญญาณไปหาต้านสาธิต วันนี้บ่าย 3 ก็จะเป๋นตุ๊ลุงยองเนาะ วันจันทร์วันกานี่เป๋นต้านชัยวัฒน์ นาคเสโน ปุธ พฤหัส ศุกร์ อาตมาภาพมาปะศรัทธาญาติโยมต้านตังหลาย แล้วก็อาจ๋ารย์ไมตรี วัดพระพุทธบาทตากผ้านี่ เปิ้นก็จะมีทุกวันศุกร์ เวลาตี 5 เถิง 6 โมง แล้วก็ทุกวันปุธนะ วันปุธเวลา 2 ทุ่มเกิ่ง จ๋นเถิง 4 ทุ่ม อาจ๋ารย์ไมตรี วัดพระพุทธบาทตากผ้าเนาะ เอาละ ศรัทธาญาติโยม อาตมาขอพักเตียวไปเตียวมาสักกำก่อนเนาะ วันนี้ยาว ลุยยาวเลยวันนี้ ตั้งแต่ตี 3 มาแล้วเนาะ ขออนุญาตได้พัก เตียวไปเตียวมาสักกำก่อน แล้วก่อยปิ๊กมาปะกั๋น ฟังลายนี้ไปไหนเตื้อ เกียมเปิดสาย แล้วก็อ่านจื้อญาติโยมตี้ตกค้างนี่เนาะ เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง เศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองสุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ โลกนี้นี่ดูยิ่งดูเศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองสุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายลงไป ดื่มน้ำฉันน้ำก็ทำหื้อจุ่มคอ ปิ๊กมาอยู่ตวยศรัทธาญาติโยมแถม 15 นาทีสุดท้าย ขณะนี้เวลา 5 นาฬิกา 45 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่เป๋นกู้เป๋นก๋ำลังใจ๋ เอาธรรมะมามอบหื้อกับศรัทธาญาติโยมป้ออุ๊ยแม่อุ๊ยเถิงบ้านเถิงจอง ตื่นเจ๊ามาก็ได้ยินได้ฟัง ม่วนอกม่วนใจ๋ ความสุขใจ๋เกิดขึ้น เป๋นบุญเป๋นกุศล ก็อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคน ก่อนตี้จะเปิดสาย มีรายจื้อนี่ประมาณ 10 กว่าท่านเนาะ ป้อประสาน แม่จันสม แซ่อึ้ง 100 บาท ฝากลุงหนานมา ได้ฮับเรียบร้อย แม่บัวคลี่ ยะยอง บ้านเหล่ายาวเหนือ ฝากท่านพระครูสังวรศิลาภิรักษ์ วัดไซมูล มาตะวา ได้ฮับเรียบร้อย แม่ขันเงิน ชัยกันทา บ้านเหล่ายาวเหนือ ฮ่วมตานตุง 200 บาท แม่บุญรัตน์ สมจ๊ะ แม่บุญรัตน์ สมจ๊ะ อันนี้ฮ่วมสร้างคันได ฮาวตี้ม่อนพระศรีสองเมือง ฮาวคันได ตานไว้ไปหน้า 200 บาท นายวิสุทธิ์ นางอำพร สุนันตะ บ้านแม่ของใต้ แม่ก๊า สันป่าตอง ร่วมทำบุญมาได้ฮับแล้ว แม่ชื่นใจ ไพรวรรณ บ้านปางน้ำทุ ร่วมทำบุญตุงนึ่งตั๋ว 200 บาท แม่บัวคำ ใจปิน บ้านปางน้ำทุ ดอยสะเก็ด ตุงนึ่งตั๋ว 200 บาท นางดารุณี จำปา บ้านหนองยาว ตุงนึ่งตั๋ว 200 บาท แม่บุญปั๋น ใจแก้ว บ้านป่าอ้อย ทำบุญก้าอินเทอร์เน็ต 100 บาท ขอประกาศ เดี๋ยวจะหาว่าแม่บ่ส่งหื้อเถิงมือ ได้ฮับแล้วเน่อ แม่บุญปั๋น ใจแก้ว ตานไว้ไปหน้าเนาะ อนุโมทนา วันก่อนนั้นก็เหมือนฝากต้านพระครูชลทานพิทักษ์ไว้นี่อยู่สองคนกะ คนสองคนนี่นี่ เนี่ย อ่านหื้อเปิ้นแล้วใจ๋สบายใจ๋เนาะ เดี๋ยวก่อนเน่อ เซาะผ่อก่อนเน่อ นี่ นายพิรุณ อินแสง พร้อมญาติปี้น้องตังหลาย ตานหื้อกับป้ออุ๊ยหนานติ๊บ แม่อุ๊ยสุข ศรีคำมา ป้ออุ๊ยเสา แม่กิมไล อินแสง นี่เปิ้นสร้างคันได แถมจ๋ำนวน 1,000 บาท คันไดนี่ปิดลับแล้วนะ ญาติโยมเน่อ เฮาก็ฮ่วมบุญอย่างอื่น ฮ่วมบุญยอดฉัตร ฮ่วมบุญฮาวคันไดก็ได้เนาะ ยอดฉัตรนี่เฮาเป๋นเจ้าภาพร่วมกั๋นตึงหมดนะ ตึงหมด ตึงหมู่ ตึงมวลนี่เน่อ เป๋นเจ้าภาพร่วมกั๋น 10 บาท 20 บาท 5 บาท 100 บาท 1,000 บาท เต้าใดก็ได้ สำหรับยอดฉัตรนี่ จะเริ่มร่วมบุญกั๋นตั้งแต่วันตี้ 13 เป๋นต้นไป ประกาศหื้อ 7 วันเนาะ 7 วัน ในก๋านทำบุญยอดฉัตรนี่นะ เฮาจะปิดทองปิดหยังยอดฉัตรร่วมกั๋นไป ตั้งแต่อาตมาไปอยู่ปู๊นนะ ศาลาก็ทำงานตึงวัน ญาติโยม บ่าเดี่ยวนี้เปิ้นก็ปูกระเบื้องตี้รอบเจดีย์ ศาลาก็มาเก็บสี ปูกระเบื้อง แล้วหำวันสองวันนี้ก็จะปูกระเบื้องตี้โฮงเก็บของ เอาไว้เป๋นตี้ฉันเพลพระ แล้วก็แป๋งฮาวตังใต้ โอ้ มีแหมหลายอย่างอยู่ เป๋นงานเก็บเนาะ เล็กๆ น้อยๆ ญาติโยมตี้บอกว่า โอ้ วันงานเฮามีแต่ไป จะยกมือไหว้อย่างเดียว จะไปดู ไปชื่นชม มันก็อย่างใดก็บ่ดี เฮาอยากจะไปร่วมเปิ้น เอาแฮงเข้าฮอมเปิ้น จะเอาแฮงเข้าฮอมเปิ้นก็ได้นะ ก็ไปขนหินขนทรายขึ้นไป หรือว่าไปกวาดไปเผี้ยว ก็ญาติโยมว่างก็วันหยุดวันหยัง ลูกหลานว่างก็เอาเขาไปกวาดไปเผี้ยวได้ ทำความสะอาดเนาะ ญาติโยมตังหลาย เอ้า เปื้อบ่หื้อเป๋นก๋านได้เสียเวลา ป้อแม่ศรัทธาญาติโยมตังหลาย ใผจะโทรมาแหม 10 นาทีสุดท้าย ก็แจ้งผลก๋านฮับฟังกา ทักทายกา มอกฮู้ว่าฟังอยู่อีกก็ดีใจ๋ละ ได้อู้คนเดียว หมายเลขตี้โทรมา 0998366322 กำเดียวเวลาตี 5 เวลา ขอโต้ษ เวลา 6 โมงเถิง 7 โมง ก็ฟังต้านพระครูสังวรศิลาภิรักษ์ วัดสายมูล เป๋นประจ๋ำทุกวันจันทร์ ตี้เปิ้นจะได้มาหื้อธรรมะกับป้อแม่ศรัทธาญาติโยมเนาะ เอ้า ใผจะโทรมาก็แจ้งผลก๋านฮับฟัง อู้จ๋าสนทนากั๋นได้ตี้หมายเลขนี้ เบอร์โทรนี้ 0998366322 อ้าว ฮับก่อนเนาะ เจริญพร ไหว้สาเจ้า วันนี้เสียงแหบหน่อยเนาะ นี่แม่จันทร์ศรี บ้านบางกอกก่อสร้างนะเจ้า แม่ลูกก็สอง อันสามหมู่ เออ ลูกเจ้า มาแม่อู้เร็ว บ่เป๋นหยังเนาะ แล้วก็นี่วันนี้จะอู้จ๋าๆ เนาะ เอาเวลานักก็ เดี๋ยวแม่จะไป จะว่าจะไม่ตีไปกันเดียวเลย เออ รวมหมดเลย หกกระได 500 นี่หกกระไดเนาะ ฝากเปิ้น แล้ว กะ หมูอย่างอื่น เฮาหอมรวมนี่บ่ได้ก่ออาจ๋ารย์ ได้อยู่ เนาะ โอ้ จะไปหื้อ อาจ๋ารย์ แม่หวังนะ คนเฒ่าจะต้องขึ้นไปอันบุญนั่น บุญเตียนวัดสบายเนาะ ทั้งหลายเฮาก็เอาไฟฟ้า เปิ้นฮ้องหยังนะ อันใจ๋อันก็เอาไฟฟ้าเอาอะ เฮาฮ้อมเปิ้นต๋อนนี้เต๊อะค่ะ ใค่ขึ้นเจ๊า ใค่ขึ้นเร็วเนาะ เออ ต้นได้อย่างแล้วหมดแล้ว วันหน้าเนาะ เอาไปเลยๆ มันตึงได้ ต้องอันเทปูนลาดใส่เฮาอยู่ขึ้นแป้แหละ เนี่ย จ้วยกั๋นฮ้อมกับเสาไฟฟ้าเนาะ โอ้ เบิ่งไฟเฮาก็ฮ้อมไฟเอา ไม่ง่ายๆ กับนี่เนาะ โอ้ ได้อะ ขออาจ๋ารย์ฮักษาสุขภาพดีๆ โมทนาเน้อ อ่ะ จะไปหื้อเดือดร้อนตั๋วเก่า ฮอมก็เก็บไว้พ่อง ถ้าเฮาเฒ่าแก่มาแล้ว บ่ใจ้ว่า โอ้ ได้เบี้ยยังชีพมา 600 700 ก็เอาไปตานหื้อหมด อีกก็ใจ๊บ่ได้ เก็บไว้พ่องเน้อ แบ่งเป๋นส่วนๆ จะไปหื้อตั๋วเองเดือดร้อน อะหยังก็ เฮาก็พิจารณาเอา เจ้า เจริญพร เจ้า ขอเป๋นก๋ำลังใจ๋ตนทุกองค์เจ้า โทรจากตี้ไหน จากแม่สวยเจ้า แม่สวย โฮงงัวจอมตองปู๊นนะ แม่สวยเจ้า เออ แม่สวย อำเภอแม่สวย เจียงฮาย เจ้า เออ เออ โมทนา เจ้า ไหว้สาเจ้า จะหื้อเอากระเช้าไฟฟ้าว่า ปะโถ มาได้จะได้ เอาแต่เอี้ย เอาเอี้ย คนบ่ใจ้ไปแอ่วตึงวัน คนบ่ใจ้ไปตึงวัน มันเมินนี่ เจริญพร เจ้า เจริญพรเจ้า ต้องว่าไหว้สาอี้ จ้า จะไปว่าเจริญพร เจริญพรนั้นมันของตุ๊เจ้า เจ้า ขอโทษเจ้า ไหว้สาเจ้า ท่านอาจารย์ ฟังอยู่นี่ อยู่ตี้ไหน อยู่แม่เสงี่ยม ชัยนาม อยู่บ้านโป่งเทวี อำเภอแม่ฟ้าหลวง จังหวัดเจียงฮาย โป่งเทวี ติดตามรายการตั้งแต่ตี 5 มาเลยเจ้า โอ้ ด้วยกำลังใจ๋เน้อ อนุโมทนา เจ้า ไหว้สาเจ้า บ้านโป่งเทวี เวียงป่าเป้า เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน รายงานตั๋วเลย เขื่อนสันทอง ตรงดอนแจ้ห่ม เจ้า ฟังอยู่เน้อ แจ้ห่ม ลำปาง เนาะ เจ้า ชัดเจนดี ฟังสถานีไหน ดารุณีกา 104 เจ้า 104 ฝายหินน่ะ โอ้ เจ้า เจ้า ฝายหินพดไปวังเหนือปู๊นลูกนี่ เออ เจ้า โจคดีเน้อ เจริญพร 0998366322 เจริญพร กราบนมัสการครับท่าน โทรจากตี้ไหน มาจากพี่น้อง ปกกย บ้านห้วยปิงครับ อ๋อ บ้านห้วยปิง ต้งหัวจ๊าง ครับ ห้วยปิง ต้งหัวจ๊าง ฟังไปตึงวันเน้อ อนุโมทนาสาธุ เจริญพร เจริญพร โทรจากตี้ไหน ไหว้สาพระครู ก็ตามูล ตามูลวัดอัน อารามหนองเจริญ ครับผม อ๋อ หลวงตามูล ฟังชัดดี เถิงอัน เถิงพระครูแล้วว่า เถิงภาค เถิงหมู่เน้อ ฝากอะหยัง ฝากไปแล้วนะ ฝากสตางค์ไปห้องครัว ห้องข้างห้องครัว ฝากเมื่อใด ฝากเมื่อใด ฝากมา 300 ฝากคุณมนงจะถึง อ๋อ ก็ต้องไปดูเรื่องคนจะไปครับผม จะมาอยู่ เออ ก็ไม่เป็นหยัง เออ เปิ้นจะมาอยู่ ฝากไปแล้วเด้อ เออ บางทีว่าจะไป โอ้ มันบ่ได้ฉีดโควิด เออ มันเป๋นหยัง เป๋นหยังอะเนาะ เออ เออ ฟังตึงวัน ว่าจะไปโดยเนาะ เออ คนนี้เนี่ยเกิดมาขึ้นมา มันบ่ได้ฉีดอันนั้นเลย บ่ไป เป๋นหยัง ฟังตึงวันอยู่เนาะ ครับ ฟัง ครับ ตึงวัน หลวงตามูล อันนี้นะ เจ๊าก็ฟังนะ ก่อนที่นะ 4 โมงนะ โอ้ โอ้ ดีแล้วก็ดี เรื่องนี้ โอ้ อันฟังถึงว่า 4 โมงแล้ว แล้วก็ไปตรวจ แล้วก็ปิ๊กมาฟังแต่เมื่อกี้ เออ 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 อันฝาก อันบ้านดงอะ โมทนาเน้อ สาธุ ไปนะ ก็ได้ไป สาธุ สาธุ ก็เดี๋ยวก็จะวนไปตี้เขานะ เนาะ เออ อ้าว 0998366322 อ้าว เจริญพร เจ้า ไหว้สาเจ้า โทรจากตี้ไหน จากบ้านท่า ท่าหมื่นเข้าเจ้า ท่าหมื่นเข้า เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังสถานีไหน เจ้า ไหนกะคะ ฟังคลื่นหยัง สถานีไหน ฟังสถานี 98 98 ห้วยตองสักเนี่ย เจ้า อ๋อ ดังไปแถวปู๊นก็ฮู้นี่เนาะ เจ้า เออ 103 103 ก็ได้ 103 ก็ได้ ห้วยตองสักก็ได้เนาะ เจ้า โมทนาเน่อ เจ้า สาธุเจ้า ท่าหมื่นเข้า เจริญพร ครับผม ท่านพระครูครับ อ้าว อยู่ห้วยทรายครับ ห้วยยาไซ เมืองลี้ ครับ นอนงอแล้วง่วงท่านพระครูเนี่ย เออ หื้อกำลังใจ๋เน่อ ฟังวิทยุไปหั้นน่ะเน่อ ครับ ฟังรายก๋านไปตึงวันตึงวัน ดีแล้ว ครับ โมทนา เจริญพร เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน นี่เจ้า แม่บัวเขียว ฟังอยู่เจ้า ก๋ำลังใจ๋ ท่าน อยู่เมืองลี้เนาะ อนุโมทนา เอาละ อนุญาตขอลาไปก่อน ศรัทธาตังหลาย โจคดีมีชัย อายุ วัณโณ สุขัง พลัง